안녕하세요. 피덜티 비디오입니다. 192번째 영상은 피츠 스페셜의 비행 영상입니다. 통상 피츠라고 불리는 피츠 스페셜은 커티스 피츠에 의해 설계되고 1944년 9월 첫 비행 이후 현재까지 생산되는 고개 비행을 위한 소형 보급기입니다. 이 기체는 조종하기가 무척 힘들고 특히 러더 사용이 힘들다고 하는데요. 그 몸체는 20G까지 견딘다고 합니다. 짧고 뭉툭하게 생겼지만 6, 70년대까지 많은 대회를 석권하고 아직도 인기가 많은 고급 기종으로 서울 2023 아덱스에도 고개 비행을 펼쳤습니다.